혹시 추천해 주시는 메뉴 있나요? 어묵탕도 맛있다고 막 그러던데? 아니요? 헤어스타일 바꾼 다음에 첫 브이로그? 여름맞이로 머리를 좀 잘라봤어요. 살짝 오렌지빛? 레드 컬러랑 오렌지빛 살짝 돌게 염색도 했는데 원래 염색은 레드 컬러는 금방 빠지거든요. 그래서 이제 점점 오렌지빛만 남고 있어요. 오늘은 이렇게 입어봤습니다. 호텔 세리토스랑 라운 콜라보한 지난번에 영상에서 보여드렸던 제가 촬영할 때만 해도 이게 품절이었다고 하더라고요. 흰색에 이 초록색 프린트가 품절이어서 제가 촬영할 때는 아마 다른 컬러들을 보여드렸었는데 근데 찍고 나서 너무 예뻐서 구매하려고 보니까 이 컬러가 나왔더라고요. 그래서 이렇게 화이트랑 그린 컬러 티셔츠로 구매를 했고요. 다 예뻤는데 다 살 순 없으니까 제 요즘에 여름철 단골 목걸이 이거 티셔츠에 같이 레이어도 해줬고요. 그리고 이 팬츠 진짜 오랜만에 꺼내 입었어요. 이게 아마 예전에 제가 한 2년 전쯤에 브이로그 했을 때 보셨던 분들 있으실 텐데 굉장히 이렇게 와이드핏의 팬츠거든요? 진짜 오버핏 팬츠고 이렇게 일본 사태가 터지기 전에 오사카 여행을 가서 구매한 팬츠인데 굉장히 오래된 거예요. 지금은 뭐 구할 수도 없고 그리고 오늘은 이렇게 에코백을 들고 나갈 예정입니다. 스튜디오 니콜슨 네이비 컬러 되게 깔끔한 에코백이에요. 오늘은 전체적으로 조금 아방방하게 귀여운 핏으로 입고 외출을 해보겠습니다. 그럼 엄만 다녀올게 제이디. 물 마시고 자고 있어. 아, 인사, 인사. 안녕하세요. 세 번째 방문입니다. 세 번째 방문. 물로 잘 부탁드립니다. 어, 죄송해요. 제가 물로. 오랜만이에요. 2번 중국집. 3번 약간 유명한 또 부대찌개도 있어요. 곰탕 부대찌개. 근데 부대찌개 너무 덥습니다. 아, 맞아요. 1, 2번 중에. 아, 그 1, 2번이 오케이. 인사 부탁드립니다. 안녕하세요. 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 여러분들이 다 아시는 분들이겠지만 네, 수바우님부터 네, 인사 부탁드립니다. 안녕하세요. 수바우입니다. 이쯤 되면 고인물이죠. 네, 유튜버 수바우님입니다. 반갑습니다. 반갑습니다. 저는 무조건 물회. 현지 씨는? 뭐 먹지? 없죠. 저요. 백신 맞았어요? 백신 맞아요? 저는 아 너는 20대를 안 되지 안 돼요 백신 아직 저는 집이랑 사무실밖에 안 왔다 갔다 하니까 굳이 필요가 없으시구나 저는 확실히 무서운데 나이 때문에 맞고 싶어도 못 맞네 맞아요 수박우님 맞으셨어요? 저 맞았어요 맞았어요? 저 아스트라제네카 맞았는데 이게 건강할수록 아프다는 얘기가 있잖아요 맞아요 다음날 면역력 주는 사람 저 진짜 이틀 동안 죽는 줄 알았어요 너무 아파가지고 어느 정도 아파요? 아픈 게? 그러니까 그 아픈 게 딱 감기 몸살 엄청 심한 느낌? 처음에 아마 처음에 진짜요? 아 이게 너무 다 틀려있어가지고 있으시겠죠?
얘기는 있긴 있어도 이거 도저히 들었어. 다 그쵸 솔직히. 다 그쵸. 안녕. 오늘의 출근룩입니다. 지난 영상에서 보여드렸던 아모멘토 볼륨 드레스 입었고요. 제가 이 원피스 아래 스트랩을 꽉 잡아당겨서 이렇게 볼륨감 있게 입어보니까 걸을 때 살짝 불편하더라고요. 이렇게 종종 거리는 느낌? 그래서 오늘은 좀 걸을 일이 많기 때문에 밑단 스트랩을 여유롭게 묶었어요. 이 목걸이는 진짜 올여름에 완전 뽕을 뽑는 것 같아요. 너무 잘하고 있어요. 얘 거의 맨날 부적처럼 하고 다니고 있고요. 이하에서 보내주신 에코백? 요거 깔끔하게 들고 오늘의 코디 포인트는 양말입니다. 양말을 빨간색을 신었어요. 그리고 여기다가 마르지엘라 검정색 로퍼를 신어보겠습니다. 되게 아방가르드하게 입고 왔네. 전신이다. 전신. 검정색 원피스 입어봤어요? 아니야. 그래도 여기 이렇게 아방한 포인트가 있어. 너도 약간 전위적인 예술. 클리셰적인데 뭐. 나 오늘 옷 3번 갈아입었어. 아, 나 찍혀. 너무 다 이상해가지고. 아, 왜 옷은 예쁜데? 왜 옷은 예쁜데? 옷은? 어. 말을 왜 그렇게 해. 아니 얼굴. 진짜 버린다. 맞아요. 우리 자체성 원형 우리가 만드는 거니까. 와, 명언이네.
맞아. 다 우리 처음이니까. 그러니까. 도민지는 게 당연해. 방금 그 명언이 너무 가슴에 때렸다. 우리의 정체성은 우리가 만들어 간다고? 진짜 맞는 거잖아. 응, 맞아. 되게 많은 분들이 물어보세요. 어떻게 그렇게 운동을 꾸준히 다니고 자기관리 정말 잘하시고 어떻게 매일매일 운동을 가세요? 막 이런 얘기 되게 많이 물어보시는데 저도 가기 겁내 귀찮아요. 운동을 그렇게 막 즐거워서 가는 사람이 몇이나 되겠어요? 저도 아침마다 수많은 갈등의 시간을 보내고 침대에서도 한 30분 동안 뒹굴고 이러다가 겨우겨우 이렇게 일어나서 운동을 갑니다. 제가 주말마다 양양을 요즘에 정말 자주 가는데 가서 맥주 먹고 술 먹고 이러면서 일주일 중에 월요일이 제일 뚱뚱해. 주말에 엄청 열심히 먹고 놀고 온 그 살들이 월요일에 제일 뚱뚱하기 때문에 또 이렇게 서울에 올라오면은 열심히 운동을 다니고 있어요. 외출하려고 그러는데 주문한 초당옥수수가 하필이면 지금 도착했어요. 그냥 나가면 상할 것 같아서 일단 냉장 보관을 조금 해놓고 요거는 내일 손질을 해보려고요. 저 초당옥수수를 집에 사 먹은 건 처음인데 아니 이게 나가서 와인바에서 한번 먹었나? 너무 맛있는 거예요. 그래서 바로 다음날에 이렇게 20개를 주문했어요. 지금 나가면서 친구한테도 좀 줘야겠다. 제이디, 너도 내일 엄마가 줄게. 생으로 먹어야 맛있다고 하네. 이게 진짜 여름에만 딱 먹을 수 있는 별미잖아요. 제이디야, 아니야. 왜 이렇게 뭘 먹으려고 그래, 너? 엄마가 내일 쪄줄게. 오늘은 엄마가 좀 나가야 돼. 아씨, 약속 있는데 초당옥수수가 갑자기 와가지고 지금 얼른 찍고 나가봐야 돼요. 그 하고 쇼핑하울에서 보여드렸던 셋업 있죠? 그거 오늘 게시합니다. 이렇게 뒷모습이 포인트인 옷이에요. 그리고 이거 기억나세요? 제가 지난번에 쇼핑하울에서 이거 어거스트 하모닉 거 주문한 거 다른 색으로 잘못 왔다고 쇼핑하울에서 보여드렸던 그 목걸이 있죠? 그거를 브랜드에서 보시고 잘못 보내주셨다고 또 다시 보내주신 거예요. 원래 구매했던 이 화이트 컬러? 이거를 받았습니다. 너무 예쁘죠? 오늘은 이렇게 입고 지금 늦었으니까 빨리 나가볼게요. 고고.
이게 되게 사람 문화 보다. 그냥 저만 들어가요. 지금 이 친구는 제가 양양에 매주 가는 그 서퍼스 파라다이스의 사장님의 양양댁이죠. 예전에 등장했던. 근데 이렇게 서울에서 이렇게 서울 옷을 입고 노는 게 너무 오랜만이라 진짜 양양에서는 이러고 입고 다니면 오히려 좀 쪽팔리잖아. 맞아 맞아. 양양에서는 정말 양양 사람처럼 약간 추레한 게 그곳에서의 멋이기 때문에 절대 둘이서 막 화장도 이렇게 하지 않고 이런 옷을 입지도 않고. 아 사장님 저희 맥주 생맥주 두 잔이랑요. 네. 타코와사비랑 치킨 가라아케 일단 이렇게 주세요. 네. 혹시 추천해 주시는 메뉴인가요? 이게 그때 뭐 했죠? 지금 드시네. 약간 기대할 때 맛있어요. 지금 먹는 거. 아, 근데 여기 그것도 맛있대. 어묵탕도 맛있다고 막 그러던데. 아니요? 너무 너무 솔직하신 사장님. 짠. 너무 목말라서 원샷 할 것 같다. 그냥 저는 좋아요. 너무 맛있다. 진실의 미간이다. 저 약간 눈물이 돌았어. 유튜브 봤어요. 아, 땅 스타일리스트 그걸 보셨구나. 네. 보셨을 땐 몰랐고. 네. 그 스토리 올리신 거 보고서는 이렇게 탁 받아보니까 이렇게 나오던데. 아, 맞아요. 거기 가서는 말 참 잘하는데 제 채널에서 말을 잘 못해요. 실물로 오실래요? 실물로 오실래요? 어, 정말요? 감사합니다. 이거 써야지. 저는 실물이 낫습니다. 근데 이거는 저도 생각했어요. 실제로 보고 진짜 훨씬 예쁘고 깜짝 놀랐어요. 아, 진짜? 근데 사실 그게 더 좋긴 해. 기분은 좋아. I won't admit it's true. Something's wrong with you. Something in your eyes. Tell you're into someone new. Cause I won't admit it's right. But someone's caught your eyes. Everybody knows. So there is no need for lies. But please don't go. Don't leave me all. Done so much before. I'm singing songs for puppets about this girl